บาดกระดมต้องชมเรียบสู้นะน้องนี่สปาคมการวิดีโอทำไมเราบอกมาบาลิชันส์แบงแบงพังได้ทางนี้ยังมีชมวยหนึ่งสเปเชียลแกร์บอยยังแต่งใบรูปพังได้ได้แม้ทัพพีบอยยังไหนคือชมวยหนึ่งแก้ prediction ในเพลย์ออฟบนกรมจังไรพังได้ระเวียงแข่งกรมอิมชูนที่ KX Burn X Plus ชมวยหนึ่ง Logic A Sport กระโดดเชียร์ชมวยหนึ่ง CU Sun พังได้ช่างกับมาคัดไปยุ่งยังจะชูปุกอแต่งออคเนียว่าเออมาเอ็มได้อะไรអាចមកកូនគុំយាយអញនិយាយថ្ងៃនេះសាដៃគូចាស់របស់ខ្ញុំណែនរបស់នេះដែលពួកយើងក៏ធ្លាប់ធ្វើការ caster ពីមុនដែរតាំងពី2016យេតាំងយូរហើយបាទអ្នកនេះអូខេអញ្ចឹងឥឡូវសុំធ្វើការណែនាំខ្លួនបន្តិចណាបាទបាទអញ្ចឹងសូមមកអាយប្រាក់មុនគេបាទជម្រាបសួរអ្នកនរគ្នាខ្ញុំបាទអាយស្ប្រាក់ caster នៅ single ដល់ឡើងអីដូចជម្រាបសួរអ្នកនរគ្នាខ្ញុំមកកាន់42ដល់ខ្ញុំស្គាល់ថាមេកដោកវិទ្យមុនមកដែរយ៉ាយ៉ាមេកដោកវិទ្យមុនមកដែរមកអញ្ចឹងឥឡូវសុំប្រុសស្អាតខាងឆ្វេងដៃវិញបងជម្រាបសួរអ្នកនរគ្នាខ្ញុំបាទក្បីសារីហ្វុនខ្ញុំក៏ជា caster streamer មួយរូបហើយក៏ដូចជាអ្នកស្មោះអាជីពមួយរូបដូចគ្នាបាទចាឥឡូវយើងបកមកវិញបន្ទាប់ពីពួកគាត់ធ្វើការ interview ខ្លួនឯងហើយអញ្ចឹងថ្ងៃហ្នឹងដឹងថាខាងមបាល់អញ្ចឹងធ្វើការ invite ដឹងតែទៅសោះឆ្លើយថាដឹងមកអត់ដឹងសោះអត់ដឹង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 ដែរតាមពិតដឹងដែរតែអត់ដឹងវិញអត់ទេគេលោកខាងមបាល់អញ្ចឹងគេឲ្យយើងមកអង្គុយលេងអូខេអញ្ចឹងឥឡូវយើងបកមកកាន់ជាមួយនឹង mentor page យើងតិចអញ្ចឹងខ្ញុំជឿជាក់ថាអ្នកនរនេះប្រហែលជាដឹងខ្លះខ្លះដែរសម្រាប់ការដែលយើងមកថ្ងៃនេះអាយនិយាយបានជាមួយនឹងការ predict ក៏ដូចជានិយាយពីជាមួយនឹងខាងក្រុមទាំង4ក្រុមផងដែរសម្រាប់វគ្គ play off បាទសម្រាប់សំណួរនេះវិញគឺយើងចង់សួរថាតើអ្នកនរនេះគិតយ៉ាងណាសម្រាប់ coach នៅក្នុងប្រទេសកម្ពុជាយើងនរណាគេគឺជា best coach អូបាទអញ្ចឹងក្នុងនាមដែលខ្ញុំជា analyst របស់ MPL ហើយក៏ដូចជាអ្នកវាយមកជិះឆេះតែនោះសុំទាំង3នាក់សុំទាំង3នាក់ហ្នឹងហើយហ្នឹងហើយ the head មានខូចខ្លះក៏យើងអាចស្គាល់ជាមួយពួកគាត់ខាងក្រៅអញ្ចឹងណាហើយក៏តអ្នកតំណងអ្នកខ្លះក៏ចិត្តស្និទ្ធអ្នកខ្លះក៏អត់សូវតែយើងបាននិយាយសួរនាំពីពួកគាត់ហើយយោងទៅតាមជាមួយនឹងការវិវត្តក្រុមនីមួយៗក៏ដូចជា traffic របស់ពួកគាត់បណ្ដាខ្ញុំមើលទៅគឺខ្ញុំបច្ចុប្បន្នកាលសម្រាប់ coach ឆៃគឺគាត់មានការវិវត្តបានល្អយើទៅអាចនិយាយបានថាអារឿងហ្នឹងគឺខ្ញុំគិតថាអ្នករស់គ្នាដែលគាត់ជា fan របស់ CSU ឬក៏ coach ឆៃគាត់បានដឹងដល់សារតែការសិក្សាក៏ដូចជារបស់ coach ឆៃដែលគាត់មានគេហៅថា coach ចំហមួយមានគ្រូកសលអញ្ចឹងគាត់ងាយស្រួលនឹងការបរៀនទៅលើមនុស្សមែនតើបាទសម្រាប់ការគិតរបស់ខ្ញុំណាណែចាំឲ្យកាកាដល់វាដល់ទៅអីអត់ទៅអីអញ្ចឹងនិយាយបានថាគិតយ៉ាងណាដែរសម្រាប់ coach ប្រទេសគេដូចថាសម្រាប់ប្រទេសកម្ពុជាយើង MPL KX regular season នេះគឺមានបញ្ចូលជាមួយនឹង coach ក្នុងគេមកដែរប៉ុន្តែបើតាមខ្ញុំចាំ logic មាន coach សែនប៉ុន្តែបើតាមលក្ខន្តិកៈ MPL ហ្នឹងក៏អាចបាន draft ដែរគឺ draft អាចបានហើយយេអញ្ចឹងឥឡូវខ្ញុំចាំដឹងបន្តិចកន្លែងហ្នឹងអញ្ចឹងនិយាយបានថា coach Sico ក៏គាត់ជា professional coach មកពីប្រទេសហ្វីលីពីនដូចគ្នា team next play evos យ៉ាមុនដូចនៅ onyx e-sport onyx ph onyx ph ហ្នឹងហើយនិយាយទៅអញ្ចឹងបានថាគាត់មកប្រទេសកម្ពុជាជាធម្មតាមុននឹងគាត់មកដល់ហ្នឹងគាត់ក៏អញយើងអញនិយាយបានថាគាត់ត្រូវស្គាល់ពីចិត្ត player ត្រូវស្គាល់ពី player pool hero និយាយទៅយើងឃើញថា burn x flash ពេលដែល sico ចូលមកដល់គាត់មានអារម្មណ៍ថាយើងអភិវឌ្ឍជាងមុនណាមួយ cion ឥឡូវគឺគាត់អត់សូវហត់ដូចមុនតែយើងដឹងណាថា burn x flash ពីមុនគឺយើងឃើញហើយ cion តែម្នាក់ឯងតែប៉ុណ្ណោះគឺគាត់ទាំង draft ទាំងរៀបចំ strategy ទាំង play style ទាំងអីគឺគាត់រៀបចំទាំងអស់តែឥឡូវ risk មកដល់ក៏គាត់អាចនិយាយបានថាយើងខំមកជាងមុនអញ្ចឹងណាឥឡូវអាតែវកងដាផ្លូវមក CEO ពីមុនតែកងដាផ្លូវ CEO ពីមុនត្រង់ត្រូវហើយមានខេតហាច់ BMO នេះតែខេត BMO គឺបាន2នាក់ហ្នឹងហើយបែបទៅតែឯងឡើងខ្ញុំយកមកយ៉ាអាចនិយាយបានថាយ៉ាពេលតែខ្ញុំក៏ចង់ឃើញថា Logic គាត់នឹងមានខូចមកដល់តួដល់ខ្លួនឯងផ្ទាល់ដែរដើម្បីមកជួយចែកម្លេចឲ្យគាត់កុំឲ្យគាត់ហត់ពេកព្រោះតែសារ player ពេលដែលយើងលេងផងពេលយើងត្រាស់ផង play style ហងអីហងគឺវល់ហ่ะពួកខ្ញុំសុំតើបើនិយាយទៅប៉ះពាល់ដល់ណាគេដែលសារថាពួកខ្ញុំអត់ដែរឆ្លើយសំណួរអញ្ចឹងនៅលើ social media តែនេះវាសារកម្មវិធីតម្រូវហើយពួកខ្ញុំក៏ជាយោបល់របស់ពួកខ្ញុំដែរអញ្ចឹងបើលើលួគឺប៉ះពាល់ទៅណាគេពួកខ្ញុំសុំតើបាទអញ្ចឹងសម្រាប់ខ្ញុំក៏ខ្ញុំគាត់ថាខុសឆាយដែរមូលហេតុដូចត្រាស់ឥឡូវខុសឆាយយើងឃើញត្រាស់របស់គាត់ដូចកាកាអញ្ចឹងគឺទៅដល់កម្រិតអន្តរជាតិហើយគាត់មានត្រាស់ដែល white play style បានគ្រប់បែបត្រាស់កម្បោទូទៅខ្មែរយើងក្រុមណាក៏ចេះដែរប៉ុន្តែត្រាស់ដែល white game ដែលគេមាន degree កម្រខ្មែរយើងអាចធ្វើបានទី3ត្រាស់របស់ CSU គឺជាត្រាស់មួយដែលគាត់ស្គាល់ទៅលើ2ចំណុចទី1គឺជាត្រាស់ដែលសមាជិកពួកគាត់គឺមានហេរ៉ូពូលធំណាហើយគឺជាត្រាស់មួយដែលយល់ចិត្តទៅដល់ស្ថានភាពនៅក្នុងការប្រកួតប្រទេសកម្ពុជាយើងនិយាយចាំចាំក្នុងប្រកួតមួយនេះយើងអាចនិយាយបានឧទាហរណ៍
ยังตั้งเสียไปฟิลิปคือชมวยนั่งบุ๋มตัวนั้นน้องใหม่ปนแต่ฮีโร่ฟิลิปก็ได้ใจเล่นบุ๋มไหมได้ใจสมัยนั้นมาเกมย้อนมาก็ใจจะเทิร์นเหมือนไอ้ไอ้สปาร์ติเอ็นแลนด์ก็ชนะจังมาในทางก็ชมวยชมาจากขนมกรงมันทำดาวมีฮีโร่ครั้งไหนมีตักจัดเลยเนี่ยยังใหญ่มวยจ้ะสมัยดาการเละอันนั้นแต่ทราบปรากฏนั่งใหญ่เลยจังก็น่าจะมาใหญ่บ้านนั่นเนี่ยครับการเละเฟรดเรนบอกบุ๋มอ่ะก็คอชายดังให้พิกเฮียนานสโลติบไปเลยนั่นไปได้บุ๋มสปายเฟรดเรนนั่งเนี่ยดังก็ทายเจก้าสปายแต่ในขนมตราบอกคอใช้คือเจียไว้ดาคอใช้ได้ดาจันดาไปดาเฮียดาแลนด์เหมือนเฟรดเรนเฟรดเรนเหมือนครั้งไปเชียงเต้ยยังไงอาร์ตี้ฟูลสเต็กที่ชิงสายสั่งน้อยมอบยังน้องโปรโมทสเต็กมาปุ๊บโปรโมทสเต็กว่านั่งไงเอาก้นชมพู่ชมพูนักแค่เอาบอกยังแต่งใบดุกพองนะแต่ไม่ยาตอนมันสูงก็บีเหรอมาเคยแค่ไงฟรักชมพูนักแก่ก่อนโยชมพูนักคอใช้แต่โดยแต่กดบันแมนชั่นยังไงนี่คือไปคละจำลองก็โดยที่สำรวจใหญ่ด้วยไอเหียงปะปอรำได้ปะปอรำบัดนุ่มกระแทคอยแต่งบุญกรมคืออันอย่างแบบใบช่อหัวเดือดใส่คอยใส่มาบ้านเมาแต่บอสแมนยังมีกระทำ not king บ้านเมาเดี๋ยว not king กอดคือจีคอยมีแน่ได้อันอย่างแบบแฮแล้วยังเคยยังได้ทางกรมกอดบ้านคลับโดนสมาชิกเดี๋ยวกอดคือยังเคยยังได้โครงการพูดอันเป็นอัลไตตามากับรัตเตอร์มากับรัตกอดกอดไตแต่เพลงยกกอดอัพวอลล่างอัพวอลล่างหอดลายใบแต่สำคัญเป็นยงจำเป็นแต่กอดทรัฟคือยังไตแต่เคยแท้ทรัฟคือกอดมือสำหรับเตอร์เคยไอ้มวยหมดคือยังดังคือกวาดจับใบกี่บ้านเนาะกวาดยี่แต่บ้านในแท้ปุ๊บก้อนเจียวแฟสเนาะโคตรมือคือกอดเมียนคู่กับบาเผลอคือไอซูชานคลังแต่ไอแต่กอดเมื่อเคยใช่ยังเงิดเคยเนี่ยแต่อันเป็นอันนะเคยจังบ้านอ่ะมาดองกอดนะในซากอดเออระบบการเงินตอกเงินจานให้พวกยังกระจำมือกอดแร่ไงปุ๊บก้อนลายชนะได้ยังไอยังมีการเซอร์ไพรส์ด้วยเนี่ยบ้างจังแล้วยังจังโซแท้ตาเนี่ยหลังคืนนี้โยอย่างแน่สำหรับท็อปสี่จังกันเลยหรอบอกประเทศกัมพูชาโอ้ปีออปปี้ออปปี้คือไหนประเภทเพลเยอร์ไหนเลื่อนออปปี้จะเอาคาสเมียมเจียเพลเยอร์ฟาสแฮนนั่นเป็นตะกอนเล้งในคลองไลน์สตรีมบอกว่าก็อาจจะแต่ได้ซิงซิงแบบสบายท้ายสวิตเกมโจ้ตะการะพอไปดอกน้องติดต่อน้องไปตัดฟังไปอย่างเตี้ยจังก็กดไหนเลื่อนไหนตายก็มาเล้งบาร์มอนไอ้ก็มาเล้งจมวยหนาไก่ก็อะไรจังมาลอยประตูก็มาบานอะไรอย่างเลยจังก็กดเลี้ยงแต่เล้งแต่ไฮเปอร์สละห้าละห้าในเจจูเลียนโดยที่ปากิโต้นั่งเป็นตายจังเลยพี่ชันชมวยนั่งออปปี้แบบตามยมดังนะอันนั้นคือกดเล็งคลังตัวเหลือซาซินมองแต่ฉันก็บทฉบับไอ้เราแค่ไฮโร่แต่ไวมองแฮโร่แต่ไวเราแค่ไงว่าจะบันจีพัดจังคอยนี้นักคิงไอออปปี้แต่เล็งโกลแลนด์ในซาพัดนี้จีพัดบอกแตงไฮเปอร์ออปปี้คืออัดฟิตมองแต่นักไปได้ดมร้อยและคันดมร้อยในซาเด็กจ้าโดมาแลนด์ไฮเปอร์หรือใบเป๊กเด็กโดนแลนด์ดมร้อยนั่นเราเด็กจ้ากับก้อนมันนั่นนี่คือก้อนมือไปโดนนั่นนะนั่นไงจังตุ๊กปี้ว่าก็ยังจังใหญ่ปีไต่กรอนยามันตรีซัมซุงรตรีไงดำนางไอ้เด็กจ้าไว้กับแกว่าจังยังยังมีเด็ดแต่ดาท่าเซนเซจ้ะเซนเซก็ชื่อไฮเปอร์ล้อได้เคยบอกเฟนนี่นะแกเห็นบางไอเล่นเนี่ยแต่เป็นบางไอเล่นมองแต่เซนเซก็บางไอเล่นมองดอกอ่ะมาได้บอกปัญญาอ่านบอกได้บอกยังไงเซนเซก็ชื่อไหนไฮเปอร์ล้อมอมหอยเซฟให้ไว้ใจจะตุกจะรอใครคนไหนบ่าวปีอันนี้ยังใหญ่น้องเป็นเออมองเป็นแรกกดอัศจรรย์คอยตัวบังบังยังปนแต่รอได้ขี้เนี่ยปีนี้นั่งรอได้ขี้เนี่ยบ่าเหี้ยเขาว่าสบายนั่งการนั่งยิ้มช่องไทม์ติ๊กเนี่ยเซนไซไปเฉินเคยกดเลงมันดึกเฉียวชราตุ่มรงโดนเฉียวกดเลงมันแต่งอัศจรรย์กับเลงมันเต็งจังเลยกับเลงมันได้ขี้เนี่ยกดอัดกดอัดโฟกัสแต่ประเภทไฮโรมาประเภทเลยบ่าแม่ยังยิ้มได้ขี้เนี่ยมองยิ้มได้ขี้เนี่ยกระทาอกปีเขาจะหมดนั่งเซซีไอ้ใหญ่บ้านท่าปีนั่งกูจะซ่าไอ้ใหญ่บ้านท่าเซซีก็เล่นบ้านเฉลิมรุ่งคนใต้โอปี้อะไรมาอยากคอยนี่ก่อนยังบ้านเคยกอดท่ากับพวกแต่ว่าขัดใบครูนัยจะเล่นไอ้เราตันตันจังโดยขี้แต่ประธานยังกัดมันเนี่ยเตี้ยไอ้ใหญ่บ้านท่าแล้วยังส้มโซ่ยังจดชิมัวมองอ่ะเยอะอย่างนั้นสำหรับเฮ้ยแล้วท่าเฮ้ยก็เชียร์ประธานยังแชมป์ MVP MPL ซีซั่นมวยว้าชีอัมบีพีเพลเยอร์นะเฮ้ยโดยขี้ยังก็เล่นไอ้เราไวโดยขี้ได้ไต่คอแต่เราก็นั่งภายในเย่เลิงก็ในจุดอีกใบอ่ะแต่ยังกัดนะเนี่ยที่ใบนั้นยังอาจจะทัดชมาชมาคือเชียมเพลเยอร์เหมือนเนี่ยได้ใหญ่บ้านแท้กดกดติดตามกดติดตามไปบอลในขนมแกมในขนมผักมันได้รับการอัดแอปเยี่ยมกดตามแต่ตัวนะเยี่ยมกดตามตัวผักเยอะสมัยใหญ่ให้เราไว้กับความเลิงก็เลยเลิงอย่างเคยกดจ้า
ลังแรกนะถ้ายังเมื่อตั้งสังดาตอนหมอบุญดาก็ควัดมาแพร่ลาเลื่อนแจ้งหมดบาทบาทให้ยังเมื่อแต่เฮโร่ตันบาลมอนก็ควรเล่นมันรอได้สมัยแต่ตะไลสมัยก็ควรยังแอมสแตรมด้วยคลิปมาตั้งยังจำไงมุ่งก็เล่นลิงรีทรีชเนี่ยบาลมอนได้นะเย้แอมเหมือนแต่ว่าก๊อฟสี่แต่เรายังเตะโตหมอนะใช่ไทยสำหรับสนุยยังเหมือนโตพองนัยคือตาแน่นอนนี่โยนอย่างนี้สำหรับท็อปสี่โกลแลนด์ไม่กี่ดอกโอ้ท็อปสี่โกลแลนด์แล้วยังใหญ่ไปท็อปสี่โกลแลนด์ได้สำหรับเบอร์ตามจัดย่อมยังเหมือนสำหรับแต่มาทีมเด้ผู้ปัจจุบันละกันแล้วยังใหญ่ท็อปติกที่เชิญคือยังเป็นเอาแต่เลยทีมซีซูนเชิญจังนะยุคกัดละมุนเกนั่นคือรุ่นไหนโอตาซ่ารุ่นกดเล้งมันตรมแต่กาไวกาแฟเมย์กดไอเล้งชนะแลนด์กดไอเล้งโยงเกมให้นั่งโรเทชันชมวยนั่งเกมบอกกูกดยังตั้งแต่ซ่าได้สมาชิกเนื้อกดแผงเนี่ยนั่งกดเล้งซีจังหวะให้รอครั้งติดจังไอใหญ่มาแฮเรื่องตุ่มเนี่ยถนอมวิไอหนึ่งจัดสนัดสนจบคณีอย่างจังเป็ดกวาดเลยจังมือเดียวไงจังมันไม่รำแท้เป็ดกวาดใหญ่เหมือนคณีเป็ดเลยชมวยคณีไม่ใช่จังหวะคลังจังตัวไอ้เต้กวาดแผ่นนั่งเลยจบรุนนะรอเดี๋ยวซะกวาดชกอีเดียมเลยมันรอเอ้ชกอีเดียมชกคอจัดชกเมียนสนาแห่อย่างนั้นคลังแบบดองไอ้สมัยเนี่ยทีปียังกระทาแบรนด์ทีซีแบรนด์ทีซีมาอยากเป็นมุนแกหาตาแคมเบรียสแนปเปอร์วิตริกบอแบรนด์ทีซีก็กลัวคลังแต่ถ้าอยากเป็นมุนแต่เกมแบรนด์เป็ดเกมจับน้ำแบรนด์วิตริกนั่นก็ยังมีรำแท้แบรนด์ทีซีก็เปอร์ฟอร์มมาเสร็จหล่อนายในขนมลงแต่กระดาษริชเลอร์ซีซั่นแต่ละปีชาปีนังเมาส์ยังเคยแฮปเปอร์กวาดเล่นกับเลอร์โกลแลนด์คลายปีบิทริกนั่นคือหล่อแทนแตงโรดีแตงอีสเทลคือกดปอมมาหล่อชมวยนั่งโกลแลนด์ได้หล่อนักนงโลจิกอีสปอร์ตบ้าให้มาแต้มยังแชมป์สำหรับแบรนด์ที่ซีคือกดชอบชมวยนักท็อปคิลบ้าท็อปคิลเดอะซาร่าโลจิกชุดลิงแบบเออร์ลี่เกมแต่อย่าได้ยินเรื่องยัยปีแฮซาร์ดิยอกแฮซาร์ดเจ้าโกลแลนด์มวยเดิมมันได้เมื่อหลงมันได้เฮ้ยยังต้องโกลแลนด์สักมาหล่อๆนิดนึงเด็กจ้าก็หล่อได้แต่ก่อนนะแฮซาร์ว่ายังอาจยังมาหน้าเป็นกวนเล่งตัวอันนามวยก็ไปจอยมาลอยมาด้วยเหมือนเล็กปัดจังด้วยการเล่นบิทเทนมาก่อนถ้าเล่นนั่งจางแหละนะถ้าก่อนจะเก็บชมูลนะไปได้เอ็กซ์บาร์เรนแลนด์เก็บชมูลก่อนมาสแนปกับอัลเมลมาก่อนเล่นบ้านเดียวมาสแนปโดนกับเลื้อนนะไปเตะตีมาให้หวยอาร์ตีตึ๊บก่อนการเดินโดนมาคือฉันมาให้บอลก็ถงบอลยิ่งสไลน์ก็เล่นเข่าเตอร์อาจจะมันท่าจมูกเฮซ่ากดเล่งมันจมูกน้องตุ่มรองเฮโร่บานชราอ้นสมัยแต่ก็การเฮโร่จะอันแทงยังไงบัตรแต้มยังจ้ำกาปีเป็ดเด็กกดป้าซีซูนเล่งจมูกน้องโปโปเล่นกูป้ากระไรนั่นคือกดเตอร์พุทธิสตรีแถบลาใจไอเป็ดนั่นกระแทกกดหดระถุใหญ่เป็นเอสเมย์บอลจมูกฟิลิปมาปั่นใต้กดจะสปรินต์หดพดมาเตียดจังไม่ได้ท่ากระไรนั่นฉันแรงทองกดแต่โยจมูกน้องแถบบานเฮ้ยคือกดเอาเถิดชายจมูกเตียดจังคือฉันแรงแบบทีมกดนะแต่ทอมนะยังเกมplay ยังไงเนี่ย follow plan ในฝั่งไทยสมัยเพย์ซ้ายมินมูเตียนะคือกดชิมเดี๋ยวได้สมานจะตัดต่อสมานจะตัดเลยแต่ไว้เตี้ยบาร์เรียนไว้เตี้ยเนี่ยคลาเทียนเตอร์คลาเฟลซิมไฟจบโจมินแต่ก็ดักไหลเนี่ยก็ช่างก็ถอยไว้เตี้ยก็เตอร์บอกได้รีคอร์ดนั่นแหละเตอร์สรีนักนักกระดกมวยอบฟีเซนเซ่สรีจอมก็เตี้ยสรีไอ้กรอบไปโดนนั่งกอดเตี้ยโซโล่แรงกีกอดเตี้ยเปรียบกูดในจังซัวแท้ตาแค่แต่งใบรูปบางเรื่องโยนอย่างน่าสำหรับ match playoff ได้ซีซูนหนึ่งเตอร์ปาชมวยหนึ่งแข่งกรมเบิร์ดไอ้ฟลัชไฮอิมชูนในทีเคเอ็กซ์หนึ่งเตอร์ปาชมวยหนึ่งแข่งกรมโลจิกอีสปอร์ตพร้อมในดับมาโก้อายุบ้านฮะสู้มวยเบิร์ดโดยมองมองในยังไงใส่ใส่ใส่อายุบ้านฮะก็คือปักในโหลดหัวแต่ใส่ยังเคยไงประกวดหน้ากันหน่อยเอาไว้ในสำคัญยังไต่แต่เคยเอาแต่ลายมวยกระดกเดินแต่สู้มวยเบิร์ดมาอยากคอยเนี้ยแต่ไว้ในสำคัญคือยังประบาดนั่งสติปสตงปุกวาดโปรดซาครองปีสุดครั้งเลยคลีร์ฝ่าแล้วแหลกเลยคลีร์เบิร์นไอส์ฟลัมเหมือนซีเยสูไปปักนี่คือปีบะปรินดิกมองยังประบาดครั้งไหนแดนแต่ไว้ได้สำคัญคือยังเคยแทนทีมจากปีนี้คือสตัดจิตทีมครั้งเหมือนแดนแล้วเนี้ยเลยครั้งเหมือนแดนในครั้งแพ็กนี่แต่ไว้ได้สำคัญยังจำเบอร์ออกเนี้ยจมูกนักแพ็กมวยจริงปะจะจะไปแพ็กไม่แล้วยังซ้อมแทนจมูกนั่งเบิร์นให้นั่งซีซูนทีนี้นะตกไอไอ้ฟล็อกปีเพียไอ้พี่โรซ่าจ้ะบ่าพี่โรซ่าแต่ซาละบ่ยังกะทาปีตะโพงแล้วยังกะทาเบิร์นคืออมีโอกาสไว้ชนะตะเลซีซูนต่อตะซอกแต่ซาละក្នុងบ่ยังมือเพอร์ฟอร์มมันเปก็ดิเชลซีซั่นนั้นคือเปดគាត់ซักฟอร์ជាមួយនឹងโรสเตอร์របស់គាត់ Zion ហើយនឹងឆ្មាតែខ្ញុំឃើញមកយ៉ាប់ពេចុងក្រោយ Zion ភូលរបស់គាត់គឺដដែលច្រើនអត់សូវចេញហើយសំបីមិនធ្វើតែភូលទេណា play style របស់គាត់ដើរទៅណាក៏គេដឹងដែរដឹងទាំងផ្លូវដើរទៅណាទៀតអញ្ចឹងគឺមានអារម្មណ៍ថារឿងប្រមាថឆ្មាចាក់ស្ដែងខ្ញុំមាន
พียบตัวจับติดเลยซาตาปะพอมมันระบบพวกคอนบอสชมาคือทางดักชมาคือจุดไหนพูดเลยโรชาไหนเปย์คล้ายแกมเวียดูจิกจอลกดเล้งเปย์น่าได้ถือจอลคลังคือคลังเปย์น่าได้ถือได้คืออัดอัดเตมกหมองจังยมีร้องแบบปะพอมมันอัดแมนมร้อยเพียร้อยใต้บะซันเจกดฟอกเกอร์ชิมวยนักการคนก็ไอ้เป็นจริงมร้อยเพียร้อยแมนหล่อให้อะไว้ได้ยมเคยมุ่งเจ็ดเปย์ได้กดโดปีโรสเตอร์ความนั้นก็โดปีดักโดยดักปีแต่แล้วชมาโจมีมีจมูกเฮซ่าจมูกจมูกน้องฟูรีปัญหายังเคยมาเฮซ่าคือเพลย์เออร์โกแลนด์มวยได้เซฟได้ผลบ้านในการจับให้แล้วโดยฟรักก็บางใหญ่พันนั้นคือครั้งเลือกโกแลนด์จังบัสซันเจอเฮซ่าหวาจับแบบนั้นไอ้ที่เธอตบตุ่มในจังหวะซีซูนั้นครั้งบ่จ่าแล้วยังจอดรักกูโลเซตอันเพียบโลเซตอันเพียโดยแล้วยังไปโลเซตมันแต่ประเดี๋ยวโลเซตโดยแต่คนนี้มันดังอย่างโดยสารแต่กอดอัพมีนคอยเดี๋ยวมาช่วยกอดมาจังการพิกแบนบอกกอดก่อนในตรงกลุ่มหลักมวยได้โดยสารแต่เอาการงี้ก็ทุ่นนะจะเข้าบังเลงพร้อมแต่เข้าบังเรียบให้เราปูแล้วเนี่ยเอาดิตัดคนพร้อมอาจารย์เรียบไปเรียบคอยแกเนี่ยเรียบเอาไอ้ตัดคนก่อนหลังไหนก่อนหลังไหนเนี่ยแต่เอาใจยังก่อนหลังไหนคอยพร้อมเพลย์ยาวจังเอาไว้ได้เซตสำหรับแต่เอากอดถอยการงี้ทุ่นจังขณะไปเดินสมาชิกเหมือนเมื่อครั้งทิ้งคือฟลอร์บอลโลเซตก็กอดเฉินแต่ร้อยไอโกลแลนด์ก่อนมีเครื่องมีดีเมจจังกรมคลาสเกอร์อันหนึ่งดังระเบียบเพลย์สไตล์ในขนมแก้วไวเดอร์โลเซ็ตก็โดยเจียบัตเตอร์เราปูระบอลโลเซ็ตได้เจียเฮโร่ระบอลเดี๋ยวก็กดเลสเซอร์บานเฉินนะเดี๋ยวก็จะเพลย์เยอร์มุ้ยแต่จะดักโดยโอฟีแต่ก็คือเจียเพลย์เยอร์แต่ไม่ดีเมจเล่นเฮโร่ฮะแต่ก็เล่นแต่เราเป็นก่อนเล่นเราเมื่อก็ก่อนเล่นเฮโร่นะแต่เขาไม่มีดีไวได้เฮโร่ปูระบอลชูแอตแลคูฟราอะไรอย่างไรนั่งไงฟรังโกเดนแต่แกปิดปนนั่งคือกดเลงมาประมาณปัจจัยบรอยประตูเพียบจิกลุนกดอันนั้นใหญ่ปีโลเซ็กซ์นาสราปัตตานไปยังใหญ่ปีอิมชูนทีเกย์ไว้เป็นบรรดาจิกรมคลังขนมกาบกุดเรชิลาซีซันบ๊อบจีเนียพิกแบนเพียร์จันนักขึ้นใจนำดองไปปาซูนขณะเปย์แต่มวยอิมชูนทีเกย์คือจิกรมดาดมีนชั่วโมงละใบแม่นมาแต่มาดองกาบกุดคอยดังก็จุกอบสายแต่ก็จุกตาได้เราเนี่ยได้จับร้อมบันดังคือนักไปแต่ซูนปลายุทธศาสตร์ไวต์เตอร์ไอพีอัลโจไอพีคือปลายุทธศาสตร์บัดไนท์เอ็กซ์เพรสแลนด์ได้ทัวร์ไอจิมวยนังบูมเอาให้เราเลยสมัยเราบูมคอมชไนท์เฟรนด์เลยนะให้ไงปลาซูนอ่ะได้ทาร์ซอนปีอ๋อคือในแต่จันจิมวยนังเฮียนังเอ็กซ์เพรสแลนด์นักไปแต่บูมปานปากิโต้ฟิลิปมิลลับปูลับปูเอ็กซ์เพรสแลนด์ไฟมันในคืนนี้ให้ขนมทีมไฟมีประโยชน์ในคืนนี้สมัยเราทีมแม็กทีมแม็กนักไปแต่ปลาจิมวยนังอิมพีเนตี้เคเอ็กได้ชิเกมจ้องกล้าบอลขนมไรส์กิลล์ยกไปซูนคือแบนเอ็กซ์เพรสแลนด์ตลอดแย่ก็ทีมแม็กใจดาวบอกซูนแต่จะอายไปเลยปนได้ก่อนก็ตามตลาดเอาให้เดซ่าเราไปแต่ก็ตามตลาดจำเป็นที่ปีก็คล้ายเซลเบบี้ออฟเอ็กซ์เพรสแลนด์เลยปูเดซ่าตาก็เลยตามเฮ้ยมวยบุ้มด้วยคืออย่างบ่าสแตนบูมซาวเฟรเดรินมันได้แต่ไปแต่ออฟเอ็กซ์เพรสแลนด์บูมซาวเฟรเดรินเซลเบบี้ออฟเราเลยไม่กระเทียนตามอาวุธนั่งดาตีเหมือนชอบเลยจังจะมาแทนนักไปแต่ดังแต่เราได้เชียร์ไลซีซันอ่ะแต่โลซาอีสปอร์ตเฮียมยอมวนบอสซูนติดใจไปได้เลยบ่าจังสำหรับสมโนช่องกราดบอกเยอะมากนะจังสู้ตะแกนเคเอลต่อคะแนนแท้แต่เนี่ยตอนนี้โยลทางกรมนะนั่งล้างแต่ชุบเพื่อในการแวะแกรนด์ไฟนอลโอ้แวะดักปลดดักบูนี่บูบูแต่ชุบสมนุนี่แม่งยมแหละเซ่เลยยมสู้ตามเกณฑ์ได้แม่งยมชายนั่งยมจังไอเนี่ยเนี่ยแคร์ไปโดนแต่เมื่อไหร่ก็ไหลยมตะโบงนะแล้วเด็กยมแบบยังทำปุ๋ยยมเอาได้ชอยสมนุนจังได้เลยโซเชียลมีเดียแต่ในกิจกรรมที่ดำเนินการมาเย้จะไหลแต่ประเด็นยมก็ทำ yeah. บอกกูไอพีนั่งโลเซ็ตยังเคยทำไอพีไอเนี่ยมีโอกาสชนะเย้มาไอพีนั่งโลเซ็ตปนใต้บ่อนใหญ่ไปกู้โซนไฮนั่งบ่อนบ่อนบ่อนเลยสาวพวกกดปากให้ฉันพวกกดนะเย้จังพวกกดบ้านมาไปซ้อนไปที่นี่ชนะนะให้ไพ่มวยเช็คผมเปิดเช็คผมไพ่นั่นนะเปลี่ยนเปลี่ยนเกิดดังทัดเตะตะทีมนาจริงไงจังก็ประมาณชลอยบอกชลอยบ่าจังบาสนุนไลน์เดาแบบไหนโปรดบ่ายิงบ่ายยังชลอยจ้าลของแท้บ่าปักปอดเราตัดจัดเพลย์นะไอ้พวกยังตัดใบสมโต้นั่งวิจิตรบอลยังก่อนนักเตะเปลี่ยนเปลี่ยนคือไอ้พี่มวยใหญ่ปัญหามวยเด็ดยังก็แท้ไอ้นั่งซีเอสูบ่าไอ้นั่งซีเอสูเอลคลาสสิโกรีมาช์ in the spring split เฮ้ยอ่ะเบอร์ยัยเฮืองซูนให้เบิร์นยังก่อนไอ้ยัยมันให้แต่สร้างก่อนแต่ปักแหวกเนี่ยในสมีไฟนอลสันให้กูนั่งด้วยฟังยัยแต่ไหนแต่ไหนปักเนี่ยชนะดองมีนจังมีนชนะจังคือยังบ่บากกับหนอทางแต่ไหนแต่เช้าจังแต่โดยฟังก่อนยัยยังเตยแต่รึมวยแต่ขาดแต่เริ่มมองจังแต่ฮะนี่กินก้อนโยกับบัดจงก้อยเริ่มเลี้ยงแต่ประเด็นไปในยัยฟรีเด็กมันกดจ่อการยัยฟรีเด็กนั่นไงจังคือสมีแบบยังกระทานด้วยชนะจังคือไอพีไฮซีซูนในแบบดักปลดคนไหนปุรสาบเซยังกระเตอร์เบิร์ดไฮซูนก็คือครั้งในเขียนคนไทยเบิร์ดเย็นปีวัดตุ่มห่มไงวัดตุ่มห่มปีกันเจ้าไอ้ใหญ่บางแทนซูนนะอ่ะไปเอาตุ่มล็อกโลชาร์กูกวาดตุ๊กจักรกูโฉครั้งหมดเนี่ยตุ๊กจักรกูครั้งนะย
ยี่ยหายน้ำมวยแฟนกอดก็โดนจัดเดียดมาบ้าทุกคนเลยนะบ้าแต่ประเด็นของจีบอลปนย้อมแม่ใต้บัสเซนจีไอพีจุดซูนแมนรูปเพียบนั่นคือการล้างปีดองให้ขนมกาบกดอเมริกาโมยหนังกาบกดมวยเตี้ยได้ยังมาจังใหญ่คือรูปเพียบในการบัดไดบูมในการล้างมาดองเตี้ย expert in land ได้ฟิลิปไต้ได้เพียร้อยชั้นแลนทอมเจียงบูมในการล้างมาดองเตี้ยให้การล้างจานดองให้สมบัติจำนวนบุคคลมนุษย์จำนวนได้กรอกคลังในเกจเหลือพ่ายจ้ะบูมโยมาก็ฟิลิปมีการในนั้น expert in land มาไว้กรอกไหมอันยังใหญ่อ้อมอ่ะจังรูปเพียบนั้นในการล้างตีมวยตีปีรูปเพียบได้ยังนั่งไอ้สไปนุ๊กคือจะเมื่อทาใส่ดมบอคอยดังเปี้ยตาใส่ดมคอยมวยหน้าหนังเพียบชาชาพัดเลยคือไพ่เนี่ยมวยจังไปจังไปอ่ะคอยมวยหน้าหนังคลังเจียวให้ไอ้เฟื่อยชนะพัดบ้านแต่ไวดับบารองอันนี้ยังใหญ่ยังเตยคางซูนที่ยอดไวดับบารองได้ซาดำเคยบุฟอร์มันคอยซูนแล้วได้ปุ่งเป็นใส่หงอมอ่ะกระโปรงแต่สมาร์ทไอ้ที่นี่เราอ๋อหายปุ่งกอดปุ่งแต่แหละนะทาสั่งตังที่นี่สหายจังไปเส้นเชียร์ก่อนนะแต่เธอบ้านเราอ๋อจังยังกระทาซูนคือจีโอปัสสาวะมวยแต่ทอมบอยไอพีอันนั้นยิ่งสมแอดได้ยังไงซีซูนนะต่างกดพลักโดไลน์แอปอ่ะกดโยร้าร้ามาเมดแลนด์ร้นมาโกลแลนด์ไปดาร้านั่งยังไงใหญ่มาหมาดบ้านเตี้ยร้าคือจีไดโกลแลนด์ร้าจังไปแดกพลักโดก็มาสปอร์ตไฮโรปูดบอกว่าคือเตะแต่แม็กซ์แมนมาเด็ดจังแกมพลักก็โดคลอนมาสปอร์ตเด็ดเฮ้ยน้ำมวยไอ้ใหญ่บ้างฮะร้าแล้วตะไบก็กระพุ้งตะล้างคลางกู้ก็สกอร์มาเด็ดที่มีมวยอีมวยอ่ะก็สไตล์จำมือตะเลือร้าผัวตะซ่าร้าคือแล้วใครเหมือนแต่นะหัวน้องกาลิกมอนก่อนในโกลแลนแม่นผลไตกว่าสายโยมแม็กโยมาเล่นโกลแลนยี่แย่แย่ประตูไปเยอะมันจมูกนั่งตัวตัวบ้านแต่งอันเซอร์ก็โดยเฉพาะด้วยเดี๋ยวยังบ้านมีการเรียบรบอย่างคล่องไคล้บีเคเออร์บอกเยอะมาเหมือนแทงยงเมย์ในร้องในสตาร์พอยก็ยังอันใหญ่บ้านแทงตัวตัวบ้านชมแดดดังจราจรช่างคนในยังชินตลอดการเหมือนจับก็โดยเฉพาะการทีบางไหนยงก็มีชมวันนั่งอันนอนสมันบางไหนเหมือนแต่กระทาเคเออร์คุณใบยังชอบของโป้งดังแต่แต่งร้องได้อัดดังโอเคช่างสำหรับการนอนสมันนี้บางไหนช่างแผลตลอดนะแทงสำหรับชมวันนั่งอัมพีเออร์หรือเดกาคล้อยคือยังมีการพลักประตูสำหรับมีจำนวนหนึ่ง challenger ครับคือเกมของทัวร์การ qualifier ในขนมปังแต่กำชีเยอะไปรบปีกรมแชมเปี้ยนจำนวนหนึ่งรันแอปยกมา contest จำนวนหนึ่งเลขประมาณปีหนึ่งเลขประมาณใบระบบกรม MPL เอทอมสวิตไปเป็นราชเนี่ยหนังโจ้ได้บุกวัด MPL ระดับการกลายพังแล้ว MPL ว้าทีมบอกบีปุ่งเมียนเด็ดทีมแอปได้ทีมคลางคลางแล้วมีนชราน้อยมีนชราตัวแต่เนี่ยได้เอาการตัดดอเราเก่าอีมาเปียงสนองใส่ไอ้สวอปยมจะมาวอร์ริฟายอ่ะลองประกาศให้มาเลยมาประกาศนะกิจกรรมกับมือนะก็มาได้บังเซนโต้นะไอ้แกโปรอีสปอร์ตไอ้เปียมเองบ่าเดี๋ยวชนะพังได้ยังไงอย่าบันท่าชมวยนึงกรรมที่บ้านเยอะก็โดนเชียร์เชียร์มาโดนตีเหมือนจับพังได้บ่ายังใหญ่เร่งเรียงชาพังได้ไงนี่ให้ก็โดนเชียร์ดับใบบังโก้ชมวยนึงเพียรสบายกับมาอย่างตันตังเป้แล้วซาสมดัวด้วยเชียร์เรียงเชียร์สมดัวสมรับได้จะพ้องดอกพ้องจำแต่จำแต่โยต์อังเลยบ่าช่างดีใช่เออตาเคอลแต่งใบเนี่ยมีนชมวยนึงเปี่ยเป๊ะเอาไว้สำหรับจูนโปแต่การแฟนก็เลยจะออเดียนในตัวสนามวิดีโอนี้พังได้มูลเงินจับคำทีบ่าสำหรับย้อมคือย้อมดังไอ้พวกก่อนแต่ปีเนี่ยมองแพ้สันโตบาเซนจิตมลายพวกย้อมปากฟอตดากรมนามไว้ได้สร้างนั่นก่อนจะการประเดี๋ยวเพื่อไม่ได้ทายย้อมเพียมเตียนหยอกไว้เดี๋ยวเขาจะจัดการปัดแต่ปึ้งตะเลือกการกัดบอกพวกเยอะไงเวียนแมนเชียการปัดหรือก่อนย้อมจังแบบบะตัดจัดตัดดาวเพลเยอร์หรือก่อคอยหรือก่อนนะนะคอยในย้อมใหญ่แต่ตามเคยอย่างไว้ได้กับพวกจะบอกฟอร์มมันจะได้จังพวกเยอะคือส่งจูนปอไอ้กรมหนักโบนนั่นคือเธอมาหล่อต่างอ้อเนี่ยในขนมการพ้นเลยแชร์ไว้นี่พอมีนักคลาสเพลเยอร์ทำไมล้างชายอันยอดได้ยอดเจียมาในเซนเซ่ได้ไอเพลเยอร์คลาสคือกดมีนปาบิสันพวกกดไอ้ในแบบฟอร์มมันได้เฉลี่ยเอาใส่ล้อพอได้ล้างชายก็คลางไว้คลางเยอะว่าใช้ยืดชุดปอมกดประมาณออดังอ่ะคันนี้ไฮสำหรับออเดียนกระทามีนไอจัดการออเดียนยังเยอะบ้าจังสำหรับออเดียนยังก็ออกคนได้แต่ก็ตามบ้านทุสนาคุณจะกองโปรปุยยืนแบบไหนออกคนบอกสัญญาอเมียนโอเดียนเต้ก็ออกคนปุยยืนได้บ้าบ้าให้สมัยนี้กองโปรเองปุยยืนก็ออกคนผู้ก่อได้แต่โจรมทุสนาหนึ่งกองโปรนะครับกดอัมพีเออร์ก็โดยปุยยืนแบบใบรูปของนายโดยยืนใบยืนใหญ่ปีไทม์ดีนะมาชอบใครหนึ่งก็บีเหมือนย้อมคือจูได้ให้ไต่ใบยืนใหญ่แท้มังคุยใหญ่เคลียร์นั้นคือมันงี้ได้มันงี้ได้เนี่ยในโปรแกรมทีจังนะบ้าหันจังยังนั่งสังคมแท้จูเคลียร์ชุมชนการประกวดอัมพีเออร์ออโต้สปริตแบบเพลย์ออฟหรือไงยังไงท้าแบบแกรนด์ไฟนอลในไงทีมุ้ยไงทีปีแค่รอบขังมุกนี้ดับใบโต้ชุมนี้หนึ่งความโตกรมในยังสไลด์อย่างออกนี่พวกนั้นบ้าโปรดิซายังกระจองเคยตัดเพียบแกรมซีซันมดนะโปรดิซาแฟนคือโฮจราเหมือนเดิมแต่ใบในสำคัญโดยไอ้ฟรอกมาเลือกลายจังประจุมตัดดาวแฟนอิมพิวนิตี้
จุ๊บ reunion จุ๊บគ្នាទាំងអស់បាទចាំជិះចូលក្រោយយ៉ាទៅនិយាយយ៉ាងអរគុណទៅកាន់ fan អរគុណទៅអ្នកងគ្នាច្រើនមែនតើបានចំណាយពេលវេលាដល់មានតម្លៃរបស់អ្នកទាំងអស់គ្នាចូលរួមទស្សនាជាមួយនឹងកម្មវិធីមួយនេះយ៉ាហើយយ៉ាអរគុណច្រើនហើយបើសិនជាមានពាក្យពេចន៍លើសលួសកាលណាក៏ដូចជាសំដីកន្លែងណាដែលមិនសមរម្យយ៉ាសូមខន្តីអធិស្ឋានផងដែរយ៉ាបាទដូច្នេះកម្មវិធីរបស់យើងក៏ដូចជាឈានមកដល់ទីបញ្ចប់ផងដែរពីខ្ញុំបាទលីជិងក៏ដូចជាក្រុមការងារនិង KL ទាំង3រូបក៏សូមធ្វើការលំអរកាយគ្រប់លាផងដែរបាយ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 យេ